สวัสดีจ้า ช่องบ้านไร่ชัยชาญเด้อจ้า มื้อนี้พามาเบิ่งรถเกี่ยวข้าวเนาะจ้าเนาะ รถเกี่ยวเจ้าของนี่แหละ เกี่ยวนาเจ้าของเนาะจ้าเนาะ ขี่รถมอเตอร์ไซค์นี่แหละมาเนาะ มาติดตามเบิ่งรถเกี่ยวเพิ่น ว่าเป็นจั่งใดนะ ข้าวเหนียวจ้า เกี่ยวข้าวดอ ได้ส่ำนี่ละจ้านี่ มอเตอร์เกี่ยว มีไฮ่เดียวว่าซั่นเพิ่นว่า มานำเบิ่งรถเนาะจ้าเนาะ หนึ่งขับ ผู้หนึ่งตรง บ่มีหนูออกมาบ่เนาะ หนูบ่แล่นออกมาจากป่าเขาบ่เนาะ อันนี้ข้าวดำเนาะจ้าเนาะ ข้าวดำมันสิฮวงดีแหน่จักหน่อย ทางพี้ข้าวหว่านมันบ่งามนะจ้า งามแหน่แต่ข้าวดำนี่ล่ะ สิแล้วล่ะเนาะจ้านี่ เฟืองมันก็เอาไปให้งัวเนาะจ้า เฟืองใหม่ๆหอมๆเลย นี่จอเฟืองเนาะ ใหม่ๆหอมๆนะจ้านี่ หอมเฟืองคัก งัวก็กินจนสิเปิดแล้วแหละ เฟืองใหม่ก็ได้ นี่จ้า เบิ่งไปนำกันนี่แหละจ้า บ้านไร่ชัยชาญเนาะจ้า ฝากติดตามแหน่เด้อ ฝากเป็นกำลังใจให้แหน่เด้อจ้าเด้อ ฝากเบิ่ง ฝากเข้ามาเบิ่งซับสไครบ์ให้แหน่เด้อ อ้าว อันนี้ผู้ตรงเนาะจ้า เป็นพ่อเจ้าของนี่ล่ะ อ้ายเป็นผู้ขับ พ่อเป็นผู้ตรง ไปแล้วเนาะจ้าเนาะ นี่ละ ข้าวก็ได้ส่ำนี่ละจ้านี่ เอารถมาใส่เอาข้าว มื้อนี้เกี่ยวนาเจ้าของ แต่ว่านาพี่น้องเพิ่นก็มาจองคิวไว้แล้วล่ะจ้านี่ แล้วนี่ก็สิไปเกี่ยวให้เพิ่นว่าซั่น เบิ่งไปนำกันนี่แหละเนาะจ้าเนาะ มันฮวงดีอยู่จ้า ข้าวก็ได้ เป็นข้าวดำดอก ข้าวหว่านบ่งามปานนี้ดอกจ้า ทางนี้มันบ่ค่อยงาม ข้าวทางนี้ หว่านบ่ถืกสาวมัน มันก็เลยบ่งามนะจ้า ก็เลยได้ดำเอา ดำก็ดำหลาส่ำเด้ ดำใส่ช่วงอันบุญข้าวสากบ่ บุญข้าวสากแล้วพอดีจ้า ดำนา เซาได้เซาเอาซื่อๆ มันบ่แล้ว มันกายยามดำแล้วเนาะ อันนี้ละจ้า ก็วิถีชีวิตนี่ละเนาะ บ้านนอกของนาเฮาก็อยู่จั่งซี้ละจ้า เกี่ยวข้าวดำนา เฮ็ดไร่เฮ็ดนา เลี้ยงงัวเลี้ยงควายไปจั่งล่ะจ้า พอแล้วมื้อแล้วเว็นไปละล่ะเนาะ หาเลี้ยงชีพเลี้ยงหยังไปนี่ล่ะ